당신을 정말로 사랑해. 네, 안녕하십니까 우리 원주시민 여러분. 네, 자 지금 역시 배경음악이 이 노래가 무슨 노래인지 아시죠? 잘 모르시죠? 네. 디디디디 이 건전가요입니다. 사랑해. 가수 라나에로 스포츠라고 그런 가수가 옛날 아주 오래된 가수죠. 노래 불렀던 노래. 근데 이 노래는 건전가요입니다. 건전가요. 따지고 보면은 자 그래서 배경음악이 또 흐르다 보니까 또 이 노래가 생각이 나서 제 사랑의 노래 한번 불러보겠습니다. 박수 한번 부탁합니다. 박수. 네, 고맙습니다. 사랑해 당신을 정말로 사랑해. 당신이 내 곁을 떠나간 뒤에 얼마나 흘렸는지 모른다고. 사랑해 당신을 정말로 사랑해. 멀리 떠나버린 못 잊을 님이여 당신이 내 곁을 떠나간 뒤에 밤마다 그리는 보고 싶은 내 사랑아. 사랑해 당신을 정말로 사랑해. 사랑해 우리 원주 시민을 정말로 사랑해. 진짜 아유 고맙습니다. 아이고 진짜 원주 시민 사랑합니다. 거짓말 안 해요. 고맙습니다. 예 고맙습니다. 힘이 납니다. 이 학생은 조금 저녁을 조금 먹었습니다. 근데 양이 덜 차는데 이게 박수를 주시니까 아주 배가 부릅니다. 왜 우리 가수분들이 그런 얘기 많이 하죠. 박수가 나한테 힘이고 박수가 나한테 뭐 속된 말로 밥이다 이런 말이 있어요. 그러니까 먹어야 힘을 쓰고 박수를 받아야지만 힘을 씁니다. 자, 그래서 꼭 제가 뭐 박수를 노래를 잘 불러서 받자는 그런 뜻이 아니라
우리 함께 하나가 되는 그런 뜻으로 노래 끝날 때 박수 좀 주시고 하시면 정말 고맙겠습니다. 자, 이번에는 이 사랑의 노래를 부르다 보니까 또 이제 건전가요 쪽으로 가고 싶네요. 건전가요. 자, 그리운 고향 우리 그리운 원주죠. 네, 그리운 고향 한번 또 불러보겠습니다. 좋은 노래 나온다. 형님, 나 화장실 갔다 올게. 이런 것이고 저런 것이다. 암만 얘기 한마을 레터에 빨래하는 소리, 뒷마을 목동들의 비소리, 그리운 원주 그리운 친구, 정든 내 고향집이 그리워지네. 앞동산 언덕에 진달래 꽃 피고, 뒷동산 솔밭 꾀골 세우는 그리운 원주, 그리운 친구, 정든 내 고향집이 그리워지네. 앞집에 금슬이, 뒷집에 삼돌이, 지집 장가 뛴다 소문났네. 그리운 원주, 그리운 친구, 정든 내 원주 돌아가리라. 아주 노래가 건전하게 짧습니다. 좋죠? 고맙습니다. 감사합니다. 아이 배불러. 자, 우리 63냉면 사장님이십니다. 이분이. 예, 63냉면 아주 맛있습니다. 아주. 이 노래를 하면서 이 상가 사장님도 제가 가끔 이렇게 홍보되고 서로 더불어 사는 게 우리 인지상정 아닙니까? 그죠? 63냉면 정말. 그리고 육개장도 먹어보니까 너무 맛있습니다. 아유, 고맙습니다. 그래, 박수 많이 치시면 돼요. 그리고 나 밥 먹으러 갈 때 지금 한 숟갈 더 주세요. 자, 웃자고 하는 소리고, 또 이렇게 함으로써 서로가 정이 돈독되는 그런 시간이죠. 자, 그러면 또 건전가요 하나 또 불러보고. 건전가요 참 맞습니다. 꿈을 먹는 젊은이 그대 없이는 못 살, 그리운 살, 꿈에 대어모, 개똥벌레 길가에 앉아서 꽃집에 그대, 이게 다 건전가요입니다. 자, 꿈의 대화 한번 불러보겠습니다. 꿈의 대화. 이것도 건전가요 쪽으로 들어갑니다. 이것도. 네. 땅거미 내려앉아 어두운 거리에 가만히 너에게 나의 꿈 들려주네. 너의 맘 나를 주고 나의 그거 너바르니 우리의 세상을 둘이서 만들자. 아침에 꽃이 피고 밤에 눈이 온다. 들판에 산 위에
배우리 내가 제일 좋아하는 석양이 질 때면 내가 제일 좋아하는 언덕에 나무바퀴 소리 맞춰 노래를 부르자 작은 손 마주 잡고 지는 해 바라보자 예예예예예예예예예예예예예 조용한 호숫가에 아무도 없는 곳에 우리 나무집을 둘이서 짓는 날 흰눈이 온 세상을 깨끗이 덮으며 작은 굴 피워놓고 사랑을 하리라 내가 제일 좋아하는 별이 불 밝히며 내가 제일 좋아하는 창가에 마주 앉아 따뜻이 서로의 빈곳을 채우니 내 눈에 반짝이는 불빛을 해리라 외로움이 없단다 우리들의 꿈속에 서러움도 없어라 너와 나의 눈빛에 마음 깊은 곳에 우리 함께 나누자 너와 나만의 꿈의 대화를 외로움이 없단다 우리들의 꿈속에 서러움도 없어라 너와 나의 눈빛에 마음 깊은 곳에 서로 우리 함께 나누자 너와 나 너와 나 너와 나만의 꿈의 대화를 아 고맙습니다. 앵콜 나오네. 예. 오 친구. 아이고 반갑네. 아이고 누군가 그래 쳐다보더라고. 그지? 여기 저 매주 일요일 날 6시부터 9시까지 하니까 매주 일요일 날 이리 와 여기. 일요일 날 6시부터 9시. 여기서 하니까는 여기 와서 이제 놀이터를 만드는 거야 내가. 친구들 불러와서 그래서 이제 이제 불러오라 이거지 내 말이요. 이제 놀이터를 만들었으니까 사람도 많아서 알지? 잘 가. 고맙습니다. 고맙습니다. 아이고 우리 젊은 학생들이 계속 보고 계시네. 자 이번에 노래할 곡은 우리 원주 시민 여러분들 이 털보 친구가 이거 작사가 박건호와 친구 노래를 기리기 위한 그리고 문화의 거리 활성화를 위해서 이렇게 이곳에 나왔습니다. 여러분들 마음 변치 마시고 이곳에 꼭 나와서 함께 어울려주시면 고맙겠습니다. 그래서 이번엔 그대의 변치 마오 우리 원주 시민이여 변치 마세요 이런 노래 불러보겠습니다. 드리리 꺼져 있잖아. 이거 안 보여? 이것이 슬픔이란 걸 나 알아요.
처음부터 다시. 오 그대여 변치 마호 오 그대여 변치 마호 불타는 희망을 믿어주세요 말 못하는 희망을 알아주세요 이 누가 이 세상을 다 준다 해도 당신이 없으면 나는 못 살아 수많은 세월이 흐른다 해도 당신만을 기다리며 살아갈 테야 불타는 희망을 믿어주세요 말 못하는 희망을 알아주세요 이 누가 이 세상을 다 준다 해도 우리 원주 시민이 없으면 나는 못 살아 수많은 세월이 흐른다 해도 당신만을 기다리며 살아갈 테야 원주 시민을 기다리며 살아갈 테야 당신만을 기다리며 살아갈 테야 아이고 고마워 우리 학생들 고맙다 아이고 학생들 좋아하는 노래 불러줄까? 학생들 기존에 욕하지 말어 학생들 기존에 좀 익은 노래 땡벌 해줄게 땡벌 몰라? 땡벌은 알 거야 아마 땡벌은 아마 어? 아무로 파티 해줘 아무로 파티 너무 찾아야 돼 자 땡볼 불러주면 우리 학생들은 알더라고 그지? 뭐 응원할 때도 부르고 아모르 파티도 내가 불러줄게 아모르 파티는 배워서 불러줄 거야 안해 당신은 온 세상 당신은 철없는 사람 아무리 달려도 어쩔 수 없지만 마음 아파는 괜찮은 사람 오늘을 들고 잠들고 지금 잠이 들겠지 난 이제 지쳤어요 땡벌 기다리다 지쳤어요 땡벌 혼자 사는 희망은 너무너무 추워요 당신만 있는 땡벌 당신은 날 웃는 땡벌 혼자 사는 희망은 너무너무 길어요
미안하고 돌아서 마음에 걸리는 마음 하나는 따뜻한 사람 바람에 맴돌다 어디 기운 때문에 잠이 들겠지 난 이제 지쳤어요 땡볼 기다리다 지쳤어요 땡볼 혼자서는 이 밤이 너무너무 추워요 당신을 못 말리는 땡볼 당신은 나를 잃는 땡볼 혼자서는 이 밤이 너무너무 길어요 당신을 사랑해요 땡볼 당신을 좋아해요 땡볼 깊지만 당신을 너무너무 사랑해 고마워요 고마워요 아이고 우리 젊으신 아가씨가 또 미소를 주시고 이렇게 응원을 해주셔서 너무 고맙습니다. 아유 고맙습니다 정말. 아유 근데 이 젊은 사람들 노래를 몰라 내가 이 학생이 전부 이 나이 든 사람 노래뿐이 몰라. 이 속상해 죽겠어요 아주. 아유, 어떤 때 좀 그럴 때가 있습니다. 그럼 뭐 어쩔 수가 없지 뭐 그죠? 뭐 세월이 말아주는 건데. 네. 네? 배우고 싶다고요? 아이고 또 그러시구나. 이게 거리 음악회 하는 거 이것이 그래요 정말 나도 그래서 배웠어요. 저도 그런 마음에 충동이 있어가지고. 근데 지금 얼마든지 배울 수 있어요. 저는 내가 말이 나왔으니까 얘기고 또 젊으신 아가씨가 그렇게 얘기를 해서 얘기죠. 저는 인생을 성공했어요. 성공이 뭔지 아시나? 꼭 돈을 벌어서 부귀영화를 누려서 성공이 아니고 저는 어렸을 때 꿈을 이 나이 먹어서 이렇게 이뤘어요. 어렸을 때 이런 걸 하고 싶었었어. 엄청 하고 싶었었는데 내가 나이 70이 다 돼서 형님 자랑해. 68세부터 배웠습니다 제가. 형님 자랑 그만하고 재밌는 걸 해. 아니 자랑이 아니고 이건 자랑이야. 아니 자랑이 아니고 자랑이야. 자랑이야? 자랑이야. 그러니까 재밌는 걸 해. 김건호 선배님의 그걸로 틀고 재밌게. 전 그런 꿈을 갖고 있다는 진짜 좋은 거예요. 정말. 형님 그만 얘기해. 그 사연이 뭐 필요해. 좋아요. 관중이. 사연이 필요 없구나, 그죠? 네. 좋습니다. 노래하겠습니다. 그럼. 관중. 그 박수 빨리 박수부터 쳐. 미아리 눈물 왜? 권호영 선배. 예. 이거를 해야지. 지금. 근데 너무 그 노래 부르는데 지겨워서 사람들이. 형님. 그럼 권호 형. 건우 그래. 고마워 그래. 알았어. 아유. 나 형. 알았어. 도대체 뭐? 그 말 듣고 보니까 또 내가 찔끔해지네. 이 무대가 원주가 나온 작사가 박건호 털보 친구들 음악회인데 컨셉이 뭐야 도대체? 음악회인데 다른 사람 노래 부르니까 한 방 먹었습니다. 미안합니다. 우리 건우 형 노래 부를게. 네, 좋습니다. 환희 노래 부르고 환희. 아니 그거 말고 형님 제가 여기 조심하고. 이 거리를 생각. 이 거리를 알았어. 신청곡 알았어. 예. 쭉 하나 둘 셋. 가만 좀 찾아야지 하나 둘. 하나 둘 셋. 가만히 있어 찾아야지 노래를 찾아야지. 창희 형님도. 자, 이 문화의 거리를 생각해달라고 우리 후배가 또 이렇게 노래 제의를 했네. 그리고 정말 죄송하다는 말을 말씀드리겠습니다. 이 박건호 노래 친구들 음악하면 박건호 노래 불러야지 왜 엉뚱한 땡포로 노래 부르고 앉았어, 그지? 그지? 맞지? 네, 맞는 말이에요. 자, 이 거리를 생각해 주세요. 제가 노래 부를게요. 가사가 너무 아름다울 거예요. 들어보세요.
자, 이 거리를 생각하세요. 우리 저기 써 있을 거예요. 우리 박건우 선생님이 작사하신 노래입니다. 고맙습니다. 외로울 때면 생각하세요. 아름다운 이 거리를 생각하세요. 잊을 수 없는 옛날을 찾아 나 이렇게 불빛 속을 헤맸답니다. 보고 가는 사람들을 바라보면서 나도 몰래 발길이 멈추는 것을 지울 수가 없었던 우리들의 모습 가슴에 남겨둔 까닭이 있겠죠. 아하, 아하, 이 거리를 생각하세요. 외로울 때 생각하세요. 아름다운 이 문화의 거리를 생각하세요. 잊을 수 없는 옛날을 찾아 나 이렇게 불빛 속을 헤맸답니다. 보고 가는 사람들 바라보면서 나도 몰래 발길이 멈추는 것을 지울 수가 없었던 우리들의 모습 가슴에 남겨둔 까닭이 있겠죠. 아하, 아하, 이 거리를 생각하세요. 이 문의 거리를 생각하세요. 아유, 노래 아주 좋은 거 신청해 주셨습니다. 아니 맞잖아요. 예, 이 노래가 이제 원주가 나온 작사가 박건우 선생님이 작사하신 노래입니다. 또 박건우 선생님 노래 또 신청 저기서 보고. 아니 그 제가 한 거 하면 안 돼? 아, 노래는 죄송하지만 안 돼요 여기는. 예, 제가 잘 불러서 나만 부르는 게 아니고 그게 예, 여기는 딴 사람이 불러서 절대로 안 됩니다. 죄송합니다. 예. 이게 왜 안 된다는데? 왜 안 되느냐면은 여기는 공연장입니다. 공연이다 보니까 약주 드시고 약주 안 드신 분들이라도 노래를 부르고 이러다 보면은 왜 저 사람 노래 시켜주고 나는 안 시켜주니 싸움 바닥이 돼. 무대장이 아니라. 예, 그러니까 좀 이해 좀 해주시기 바라겠습니다. 제가 신청곡을 다시 한번 할게. 네, 신청 공보. 그러면 그 박건우 선생이 아이 선배지만 네. 저기 또 박건우 왜 결혼했어? 그러면 대표곡이 뭐야? 예? 형님은 박건우의 대표곡이 뭐야? 모닥불. 그걸 해요. 모닥불 불러드릴게요. 저 박인이하고 뭐야? 그게 엉뚱한 노래. 네, 알겠습니다. 또 한 방 먹었습니다. 아니 먹어야지. 아, 자꾸 먹어 배가 불러 죽겠네 나중에. 아니 그게 아니라 또 한 번 먹었어. 자, 고맙습니다. 우리 후배님이 또 지적을 해주셨습니다. 자꾸 지적을 해주셔야지만 발전이 됩니다. 여기 이 무대가 박건우 털보 친구들 음악회 무대인데 왜 자꾸 딴 사람 노래를 부르냐? 맞는 말씀입니다. 그래서 박건우의 그 대표적인 노래 모닥불. 네, 모닥불 피워놓고 마주 앉아서 박수 쳐야지 박수 빨리. 모닥불 피워놓고 마주 앉아서
우리 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것. 떠나가 꺼지는 그 순간까지 우리들의 이야기는 빛이 없어라. 어디 가냐 그래? 이리 앉아. 타다가 꺼지는 그 순간까지 우리들 이야기는 끝이 없어라. 형님, 그 액센트가 없어. 액센트가 팍팍 소리를 그러니까 딱딱 액센트. 딱딱 끊을 때 끊고 액센트가 없어. 근데 먼저 어떤 사람은 또 너무 딱딱 자른다 그러더라고 노래를. 그건 신경 쓰지 마라. 나의 감정을 듣는 사람마다 다 틀리니까. 틀리는데. 자 이쯤에서 오늘 이 자리를 좀 어렵게 또 오신 분이 있습니다. 네. 그래서 우리 양태식 선생님 모셔서 노래 한 곡 들어보고 우리 양태식 선생님의 좀 모시기 어려운 이 자리에 모셨습니다. 앞으로 무대 나오셔서 양태식 선생님의 노래 한번 들어보고 그리고 또 우리 박걸 선생님 노래 불러보는 시간 가져보겠습니다. 신경 쓰지 말고. 뭘 인생을 주시면서 살아. 하나, 둘, 셋. 얘가 밥다. 자, 양태식 선생님의 노래를 제가 불러주십사 하시고 무대 위로 모셨는데 잠시 이 무선 마이크가 배가 고픈지 건전지가 훅 가버렸어요. 그러다 보니까 잠시 저 머뭇거렸습니다. 자, 우리 양태식 선생님의 고향역 나훈아 선생님의 우리 어르신분들의 귓줄에 많이 익었던 노래 고향역 노래 한번 들어보겠습니다. 네, 간단하게 인사 말씀 부탁드리겠습니다. 예, 이렇게 박건우 선생 참 이렇게 다시 이렇게 우리의 마음을
이렇게 북돋아주는 그런 시간인 것 같습니다. 근데 저는 박건우 선생 예 앞으로 제가 이제 배워서 열심히 한번 불러보겠습니다. 오늘은 나훈아의 고향역 한번 불러보겠습니다. 근데 박수가 안 나오네. 아니 근데 박수를 먹고 사는 사람들인데. 근데 선생님 예. 박근호 저거 했으면 준비를 하고 아니 그 정도 그 뭐 학식이 있는 양반이 박근호 선생 그 저거 하면 박근호 선생 노래를 좀 해주시면 아니 예, 근데 예, 예, 앞으로, 박건우 앞으로. 선생님도 있어요. 그러니까 이제 아이 그래 아니 아니 근데 박건우 선생님 노래만 계속 부르면 재미가 없잖아요. 그래. 예, 그러니까 그것도 이해해 주셔야지. 박건우 선생 노래 했잖아, 그죠? 근데 남들이 박건우 선생 노래는 몰라요 또. 그거는 나만 알지. 그거 이해를 해 주셔야지, 그죠? 하나 둘셋 자, 고향역 하나, 둘, 셋 출발합니다. 거스없이 피어있는 고향역 잘 부르죠? 우리 것 모두 나와 반겨주겠지. 달려라 고향열차 질린 가슴 안고 가마도 오르는 그리운 나의 고향역 띠띠띠 코스모스 반겨준 작은 고향역 가정이 손잡고 고갯말 올릴 일 없죠. 아니 그게 아니라 내가 사무실 오한마 가져가서 왜? 아니 머리 살면서 나를 네가 살렸냐 내가 살렸냐 따지지 말고 그 위로 뭐하는 거야 사는 거 똑같아. 잘나는 못하는 없어. 똑같아. 멀어진 나 봐. 나의 원주여 얼마나 보기 좋은데요? 잠깐만요. 아유, 참 멀어진 나의 원주역. 아, 좋습니다. 나의 고향. 자, 여러분 노래 잘 부르시죠? 그죠? 네 앵콜 네, 무대에 올라오셔서 노래 부르신 분들 이 정도는 불러야지 그래도 부를 수 있습니다. 다음 노래 혹시 제목 아니 근데 제목 아니 여기 뭐 찬조금은 없는데? 아 여기 그런 건 필요 없어요 여기. 아니 그래도 노래를 하려면 뭐 아니 지금 아니 노래하려면 여기 내는데 아니 그 선배님 그 아니 그거지 나훈아의 아니 나오나고 흰구름 가는 길 아니 나훈아 노래입니다. 노래만 하는 게 다 아니라 여기 뭐 있어야 되는 거 아니야? 아니 여기는 시민한 데가 아니, 부르신 분이에요. 여기 돈 내고 그러는 게 아니라고. 에이, 이거는. 아이 그게 아니라 5분이 내고 그러는 분이 아니라고. 기본을 갖춰야지. 아 기본을 보고 그런 사람이 아니라고. 근데 형. 아이 지가 알아서 해야지 지가. 아이 예, 알겠습니다. 알겠습니다. 아이고 아유, 아무리 선배라도 저도 예, 씨발. 알겠습니다. 자 지금
두 번째 노래 신청하셨는데요. 좀 아쉬움이 있습니다. 오늘 뭐 무대 조명을 안 해가지고 너무 제가 객석에 가 보니까 너무 어둡습니다 여기. 어두운데 이거 모셔서 정말 죄송합니다. 자, 어둠을 물으시고 우리 원주 시민을 위해서 두 번째 노래 싱그러움 가는 길 올려드리겠습니다. 나훈아의 자, 박수 주시기 바라겠습니다. 싱그러움 가는 길. 멀리서 가까이서는 가까이도 고향의 그 냄새는 언제나 나를 부르네. 기나긴 세월 속에 사랑 시들어도 고향 아늑한 엄마의 불련가 먹구름 흰 구름 나를 두고 흐르는데 여러분 박수 한번 주십시오. 박수. 이럴 때 중간 박수. 이 박수는 가수 있는 박수가 아니라 댄스한테 박수는 겁니다. 멀리도 가까이도 저 언덕 위에서 다정한 친구들은 언제나 나를 부르네. 세월 속 조명이 없어가지고 사랑 몰라 다 떠버려가지고 속상 죽고 고향 저한테 걸어놓은 거 아니야 뒤에 걸어놓은 거 엄마의 불련가 다 떼어버려가지고 먹구름 이게 여기서 될걸 나를 다 떼어버렸잖아. 아니 그러니까 저 전시 한다. 아니야 우리 천사, 이 백댄서 천사 정말 천사입니다. 천사가 따르니까 이런 사람이 천사야. 우리 손님이 그래도 또 먹을 거 갖다 주셨네, 그지? 먹을 거. 아유 고마워라. 자, 우리 앵콜송 하나 안 나옵니까 혹시? 앵콜송. 예? 앵콜송 안 나오시네. 나 이거 속상해 죽겠네. 자, 앵콜송이 안 나와도 아마 노래가 준비가 된 것 같습니다, 그죠? 예, 무슨 노래? 너와나의 고향. 예, 알겠습니다. 자, 지금 부르시는 노래가 우리 나훈아 가수님의 노래죠, 전부. 거의, 그죠? 참 이 노래가 아마 80년대, 90년대 그때쯤 아마 절찬리에 유행이 됐던 노래, 그리고 그 시절이 그리워지는 그런 노래입니다. 지금 우리 선생님이 부른 노래, 우리 그때 그 시절로 다시 돌아가는 그런 마음입니다. 자, 너와 나의 고향 한 곡 더 부탁을 드렸습니다. 부탁드리겠습니다. 네, 박수 주세요. 이거 반죽이 언제까지 신고 나온 거예요? 신고 나온 거예요? 신고 한 6, 7개월 안 들었을 거예요. 아
아 6, 7개월. 아 시간이죠. 그럼 시간 다된 거지. 맞아. 6, 7개월인데. 아마 7개월 길으면 한 10개월 정도 안 들어갔어. 이게 저거 반지기가 돈이 아주 저거 반지기 하는 데는 진짜 신곡도 돈. 그게 장난이 아니야. 그게 아주 마음을 달래 웃으며 노래값이야. 살리라 아니 옛날로만 하면 카세트 테이프 샀잖아. 바람 따라 근데 노래 부르는 사람들이 세금 내면은 그걸로 해서 먹고 사는 거야. 흘러온 사나이 구름 먼 고향 땅에서 너와 함께 살리라 불어나요 웃으며 살겠지 마음을 달래며 하늘이 살리라 정처없이 흘러온 길 상처만 수락인데 구름 먼 원주 땅에서 너와 함께 살리라 아유 우리 양태식 가수님 고생하셨습니다. 끝 소절이 원주 땅에서 너와 함께 살리라. 끝 소절이 그렇잖아, 그죠? 앞으로 이 노래 부를 때 끝 소절에 그런 식으로 부르시면 안 돼. 너와 함께 살리고 원주 시민과 함께 살리라 이렇게. 농담이었습니다. 농담. 자 우리 사랑하는 원주 시민 여러분들과 함께 이 문화의 거리에서 그 문화의 거리 활성화. 우리 박건호 털보 친구들 음악회를 활성화하기 위한 그런 원주 시민을 사랑합니다라고 이제 그런 식으로 앞으로 부탁드리겠습니다. 고맙습니다. 아유 양태식 선생님 아유 아침부터 나오셔가지고 굳은 일 나쁜 일 도와주시다가 노래까지 불러주시고 고생하셨습니다. 고생하셨습니다. 네. 자 가시는 목적지까지 안녕히 들어가시기 바라겠습니다. 예 예. 멀리 안 나가요? 예. 안녕히 가십시오. 아니 형님 내가 가면 안 되지. 다 불렀습니다. 네. 아 7.5는 없어요? 네? 7.5는 나오나 노래 7.5 뭔데 아는 노래지 내가. 모르는 노래 아마 개똥벌레 신청 앉아 빨리 그거 해드릴게. 아니 개똥벌레. 개똥벌레 좋아요. 아무리 우겨봐도 우리가 부르면 안 돼? 아 네. 그건 안 돼. 아 그거 한번 불러줘. 아 내가 불러드릴게. 근데 여러분들이 불러드리고 이러면 좋긴 좋은데 여기는 공연장이에요 여기. 그러게 아니야 이게 한번 불러줘요. 내가 불러드릴게요. 가족에서 잠깐만. 예. 아 우리 사람은 또 개똥벌레 좋아하네. 나도 이거 좋아하는데. 무슨 알지 개똥벌레? 알아? 야, 이다 거기 오겠네요. 우리 대신에 뭐라 몰라. 자 우리 원주 시민 여러분들 죄송합니다. 제가 노래를 잘 불러서 저만 부르겠다는 것이 아니고 이 여기는 그 여러분들이 한 분 한 분 뭐 노래를
와서 이거 부르셨으면 좋습니다만 이 질서가 없어져요. 그렇게 되면 왜 누구는 노래를 시켜주고 누구는 왜 안 시키니? 이제 지금은 사람이 별로 없어서 그런데 많을 때는 어떤 때 심지어 싸움까지 납니다. 네, 그러니까 이해 좀 해주시기 바라겠습니다. 이제 마지막으로 우리 신청해 주시는 우리 선생님들이 노래를 불렀어야 되는 건데 제가 부르기 때문에 죄송합니다. 예. 그래 뭐 누가 불러도 그냥 아무리 우겨봐도 어쩔 수 없네 이렇게 불러주시면 되잖아요, 그죠? 이렇게 흥겹게 재밌게 살면 돼. 이게 못난 학생이지만 잘 못 부르지만 박수 주시고 우리 개똥벌레. 아무리 후겨봐도 어쩔 수 없네. 저기 개똥 무덤이 내 집인걸. 가슴을 내밀어도 친구가 없네. 노래하던 새들도 멀리 날아가네. 가지마 가지마 가지 말아라. 나를 위해 한 번만 노래를 해주렴. 나나나나나 쓰라린 가슴 안고 오늘 밤도 그렇게 울다 잠이 든다. 마음을 다 주어도 친구가 없네. 사랑하고 싶지만 마음뿐인걸. 나는 개똥벌레 어쩔 수 없네. 손을 잡고 싶지만 모두 떠나네. 가지 마라 가지 마라 가지 말아라. 너를 위해 한 번만 손을 잡아주렴. 아하 외로운 밤 쓰라린 가슴 안고 오늘 밤도 그렇게 울다 잠이 든다. 울다 잠이 든다. 울다 잠이 든다. 잘 불렀어요? 못 불렀어요? 아 고맙습니다. 고맙습니다. 자 오늘 지금 요 장면을 지금 열심히 촬영을 하셨는데 유튜브에 털보 친구 쳐보세요. 유튜브에 털보 친구 치시면 요게 이제 보실 수 있어요. 전부 다 유튜브에 털보 친구 치시면은 예. 우리도 유튜브에 올려요. 네? 우리 유튜브도 올라가요. 아 올라가요? 아 그럼 그거 좀 가르쳐줘요. 그것도 우리 유튜브도 올라간다고. 좀 적어서 가르치죠. 그럼 내가 또 고객이 되잖아. 또 서로 상부상조하는 거 그렇게. 예, 털보 친구 치시면은 나옵니다. 예, 노래 잘하시네. 남진 무거워해. 남진 아무나 해요. 진짜. 자 고맙습니다. 고맙습니다. 우리 원주 시민 여러분들 이렇게 함께 해주셔서 고맙고
서로가 대화를 하면 정이 오갑니다. 그죠? 이 말을 안 하면 안 돼. 내일 또 일해야 되니까 매주 일요일 날 6시부터 9시까지 주사를 합니다. 매일. 아, 그러니까 일요일은 제가 매일 온다고. 6시부터 9시까지. 예, 또 다음에 보면 안녕하고. 예, 안녕하세요. 네, 고맙습니다. 고맙습니다. 자, 오늘 행사는 요것으로 요 차 좀 조심하시고. 예. 예, 잠깐만요. 저 요거 치울 테니까 내가 치울게. 잡을 수도 없어.